กี๋ หื้อมวลมนุษย์ผ่องผุดใสสี องค์พระมุนีหื้อมีศีลห้า สร้างสมกุศลผลบุญฮอมป้อ ปัญจศีลาใหญ่ล้ำ พระพุทธองค์ทรงหื้อวาทะศิลป์เป๋นเบื้องต้นความดี ประมุขธรรมะมรรควิถี หื้อเป๋นของดี สืบไปปายหน้า สืบไปปายหน้า 10 นิ้วกราบแนบใต้ไหว้สา ปารมีธรรม ในครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ ทุกรูปทุกต๋น ขอความสุขความสวัสดี ในธรรมะแห่งองค์สมเด็จพระสัมมาสัมพุทธเจ้า จุ่งมีแก่บรรดาศรัทธาสาธุชนท่านผู้ฟังตังหลาย ตี้ได้มีโอกาสเปิดเครื่องฮับฟังรายก๋านเสียงธรรมก่อนหลับต๋า ตางสถานีวิทยุเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรม FM ความถี่ 104.50 เมกะเฮิรตซ์ รายก๋านนี้ดำเนินก๋านบรรยายธรรมะโดยอาตมาภาพ พระมหาประสิทธิ์ธรรมาภินันโท เจ้าอาวาสวัดจ๊างก๊ำ ประธานหน่วยเผยแผ่ธรรมเพื่อพระพุทธศาสนา ในนามของคณะสงฆ์ หน่วยอบรมประชาชนประจ๋ำตำบลมะกอก เบอร์โทรศัพท์ติดต่อประสานงานได้ตี้ 0861875325 0861875325 ได้น้อมนำเอารายก๋านนี้มาอู้มาจ๋า อธิบายเพิ่มเติมเสริมต่อ เป๋นปฏิการะตอบบุญแตนคุณข้าวน้ำ กับบรรดาญาติโยมสาธุชนตี้มีกุศลเจตนา เปิงตั้งอกตั้งใจ๋อยู่ถ้าดาฟังอยู่ตางบ้าน ทุกๆ วัน ทุ่ม 20 นาทีเถิง 2 ทุ่มโดยประมาณ รายก๋านนี้ก็จะได้ปิ๊กมาปบกับญาติโยมดังเช่นเคย ก็ถือว่าเป๋นส่วนนึ่งตี้จะเป๋นก๋ำลังใจ๋ เป๋นพลังตี้จะหื้อก๋ำลังใจ๋ซึ่งกั๋นและกั๋นเป๋นลำดับไป วันพูกนี้ต้องขอเจริญพรลาสักหนึ่งวัน เพราะว่าจะได้ไปงานบำเพ็ญกุศลออกเมรุพระราชทานเพลิงศพ ต้านพระครูสิริปุญญากร คำปัน นารโย อดีตตี้ปรึกษาเจ้าคณะตำบลเหมืองง่า เจ้าอาวาสวัดสิริบุญยืน ตำบลเหมืองง่า อำเภอเมือง จังหวัดลำพูน ซึ่งเป๋นวัดในตำบลมาตุภูมิถิ่นเกิดของอาตมาภาพ ซึ่งเกิดในตำบลเหมืองง่า เป๋นวัดตี้เกยมีพระเดชพระคุณต้านเจ้าคุณพระศรีสินสุนทรวาที สินสิกขาสโภ ซึ่งเป๋นอดีตเผยแผ่จังหวัดลำพูน เป๋นพระเถระตี้มีก๋านเผยแผ่ธรรมแนวหน้าสมัยนั้น กู้กับต้านพระครูศรีธรรมคุณ คือต้านพระมหากมล โชติมันโต อดีตรองเจ้าคณะจังหวัดเจียงใหม่ อดีตเจ้าอาวาสวัดสันป่าคอย เวียงเจียงใหม่ ซึ่งสองรูปนี้เป๋นพระเถระตี้ทำงานเพื่อพระพุทธศาสนา อายุ 60 ป๋ายเหมือนกั๋นตังคู่ อายุต้านพระเจ้าคุณมหากมลนี่ 60 ป๋ายเนาะ แต่เจ้าคุณศรีสินสุนทรวาที ต้านเถิงแก่มรณภาพปี๋ 2506 พระราชทานเพลิงปี๋ 2507 ปี๋ตี้อาตมาเกิดพอดี ต้านมรณภาพได้ 57 ปี๋นะ 57 ปี๋ แต่ผลงานคุณงามความดี สิ่งตี้เป๋นรากฐานของก๋านคณะสงฆ์จังหวัดลำพูนก็ยังอยู่ มีต้านพระครูสิริปุญญากรสืบมาเป๋นเวลาเมินนะ 60 กว่าปี๋ ต้านพระครูสิริปุญญากรนี้ก็เป๋นพระครูตี้เปิ้นมีสมณศักดิ์เป๋นพระครูเทียบเจ้าคณะอำเภอจั๊นเอกนะ เทียบเจ้าคณะอำเภอจั๊นเอก ก็เป๋นพระเถระตี้เป๋นคนอำเภอป่าซาง บ้านป่าซางอินทขิล ตำบลป่าซาง อำเภอป่าซาง จังหวัดลำพูน ไปเป๋นลูกศิษย์ลูกหา เพราะฉะนั้นเป๋นลูกศิษย์ลูกหาของต้านเจ้าคุณศิลป์ สำนักตักกศิลาสมัยนั้น หลิ่งห้า หัวดอน ศรีบุญยืน สมัยนิคมอุตสาหกรรมเจริญรุ่งเรือง ปี๋ 2530 เนาะ 30 27 28 29 30 เปิ้นฮ้องว่าละปูนนี่บูมนะ บ้านสะหลีสองเมือง บ้านสะหลีบุญยืน บ้านวังตองนี่นะ โอ้ย เปิ้นมีหอ เปิ้นฮ้องว่าแผ่นดินธรรม แผ่นดินทอง เฟื่องฟู บ่าเดี่ยวนี้หอรกร้างว่างเปล่าเยอะมากนะ หอบางคนตี้เปิ้นป๊นจากก๋านผ่อนก๋านชำระตางธนาคารก็ถือว่าป๊นกั๋นไป ตี้เปิ้นบ่ทำหยังละ เก่าไปใหม่มา นิคมอุตสาหกรรมจังหวัดละปูนทุกวันนี้ ก็ถือว่าจุดอิ่มตั๋วญาติโยม ก๋านจุดอิ่มตั๋ว ก้าแรงอะหยังมันก็แปงเนาะ เปิ้นก็ย้ายฐานผลิต นิคมอุตสาหกรรมละปูนก็ เปิ้นฮ้องว่าลดลง ลดลาวาศอกลงเรื่อยๆ บางโฮงงานก็ป่อยรกร้างว่างเปล่า คือว่ายุติก๋านทำงานเนาะ พนักงานตังหลายก็ระส่ำระสาย ระหกระเหินไปต๋ามวาระโอกาสเวลา แต่ก่อนนี้ถือว่าเป๋นแผ่นดินธรรมแผ่นดินทอง มันมี เปิ้นฮ้องว่าอนิจจังไม่เที่ยง ทุกขังเป็นทุกข์ อนัตตามิใช่ตัวมิใช่ตน ไม่คงทน ไม่คงที่ ญาติโยม อาตมาภาพเองก็อยู่บ้านบริเวณใก้ๆ นิคมละปูนนั่นแหละ แต่ก่อนนี่เปิ้น บางคนเปิ้นทำงานดี ก็จะมีบ่กี่บริษัท ตี้ยังคงทนก็มีบริษัทฮาน่า บริษัทมูราตะเนาะ บริษัทฮาน่า แล้วก็มูราตะนี่ยังยืนยัง คณะญาติของอาตมาภาพก็ทำงานเนี่ยรุ่นแรกๆ เนาะ จบ ป.6 มาก็ไปทำ จาก ป.6 ก็ไปเฮียน กศน. เป๋น ม.3 จบ ม.3 พัฒนาหื้อมาเป๋น ม.6 เนี่ย เฮียน กศน. พัฒนาตั๋วเอง ไปญี่ปุ่นก็มาละ บางคนก็ปิ๊กมาเป๋นหั้นเป๋นนี่ เป๋นพลเมืองเขาว่า เหมือนกับคนเปิ้นฮ้องเป๋นจ๋อมเจาะเดาะด้อยเนาะ เป๋นจ๋อมเจาะเดาะด้อย เป๋นสุขภาพบ่ดีอะญาติโยม ไปโดนเคมี ไปโดนสารหยังมา เป๋นหั้นเป๋นนี่กั๋นหลายคนหลายท่าน เปิ้นฮ้องว่าสารเคมีเข้าตั๋วเนาะ สารเคมีเข้าตั๋ว อันนี้เป๋นส่วนนึ่งตี้นำมาอู้หื้อญาติโยมสาธุชนได้ฟัง เป๋นแบบนี้จริงๆ ญาติโยม ถือว่าทุกคนทุกท่าน ตี้เกยมีลูกมีหลานทำงานบริษัทนี้ บริษัทในนิคมอุตสาหกรรมละปูนก็เป๋นตั๋วอย่าง เป๋นแบบอย่าง ในก๋านเดินทางของชีวิต เปื้อเงิน ถ้าบ่มีเงินเฮาก็บ่ไปอะ บางคนเปิ้นมีความพร้อมก็ไป ส่วนมากก็จะไปกั๋นนะ แต่ก่อนเปิ้นก็เอาคนนั้น ความฮู้บ่หลายเนาะ แรกๆ นี่นะ ป.6 มศ.3 ม.3 มศ.3 ม.6 เนี่ย เอาเข้า เอาเข้า บ่าเดี่ยวนี้เอาปริญญาเนาะ บางจ้างคนปริญญาก็เงินเดือนสูงเนาะ ต้องแยกเป๋นระดับต่ำกว่า ม.6 เนี่ย ม.6 นี่ก็ยังแควนได้สองคนนี่ มันก็ไปต๋ามวาระโอกาส บางคนก็แพ้สารเคมีอยู่บ่ได้ บางคนก็ล้มหายต๋ายจาก ไปต๋ายกั๋นหั้นก็จัดหลาย นิคมละปูนนี่นะ ในนามของพระเจ้าพระสงฆ์ตี้เกยบริเวณอยู่ถิ่นนั้น ก็ถือว่ามีประสบการณ์ มีฮู้ข่าว ฮู้ข่าวหยังมา โอ้ แต่ก่อนนั้นต๋อนศรีบุญยืน เหมืองง่า แถวบริเวณน่ะ แถวอันบ้านทิ บ้านแจ๋มเนาะ บ้านแจ๋ม ผามงัว ขี้เหล็ก อยู่นั่นน่ะ บ้านเหล่า บ้านเหล่าตังหลายนะ ปูเลยเนี่ย ถือว่าเป๋นนิคมอุตสาหกรรมตี้บูมมากนะ ตลอดจ๋นสันป่าฝ้าย ไปกั๋น โอ้ ออกอย่างเม่าอย่างหนอนนี่แหละ ออกโฮงงานกั๋นเป๋นเส้นเป๋นสาย ขี้เหล็ก ผามงัวเนาะ พระสิงห์เคิ่งนี่ ถือว่าเป๋นหมู่บ้าน ตลอดจ๋นอันประตู๋โขงอย่างนี้นะ โอ้ บูม มีพอมาอยู่หอพักหอหยังกั๋น เจ๊าก็ยั่วเยียะกั๋นไปทำงาน แลงมาก็ยั่วเยียะกั๋นเข้า คนตี้เปิ้นปลดตุ๊กข์ปลดหนี้ปลดสินไปก็อยู่กั๋นสบาย คนตี้เป๋นหนี้เป๋นสินก็เยียะจะได้ หอมี 20 ห้อง 30 ห้อง 70 ห้อง 80 ห้อง เอาเข้า เอาเข้ามันก็เหลือบ่หลายเนาะ เหลือ 10 ห้อง 20 ห้องก่อนนะ ร่อยหรอไปต๋ามนั้น อันนี้ถือว่าเป๋นสิ่งตี้ไม่จีรังยั่งยืน จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟัง แล้วก็นำไปเป๋นนิทัศนะอุทาหรณ์เตือนจิตสะกิดใจ๋ งานบุญงานกุศลตี้จะเกิดขึ้นก็วันตี้ 27 นี่ก็งานทำบุญยกฉัตรเจดีย์วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดละปูน วันตี้ 27 ก็งานทำบุญอายุวัฒนมงคล ต้านพระครูวิธานนวการ อดีตเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตากเขียว ปัจจุบันนี้เป๋นตี้ปรึกษา แล้วก็สมโภชตาตั้งเจ้าอาวาสวัดบ้านเหล่าพระเจ้าตากเขียวเนาะ เปิ้นก็มาเป๋นเจ้าอาวาสใหม่ แต่เจ้าอาวาสต๋นเดิมเปิ้นทุพพลภาพ แต่ตังนี้ตังนั้น คนเมืองเฮาบ่ฮู้ว่าเปิ้นยังถือฮีตเก่าฮอยหลังว่า เจ้าอาวาสรูปเดิมก็ยังมี แต่เปิ้นก็มีปัญหากั๋นหลายสิ่งหลายอย่างก็เลยเปลี่ยนเจ้าอาวาสใหม่ แต่เจ้าอาวาสรูปเดิมเปิ้นก็อยู่หั้นเนาะ เปิ้นเป๋นตี้ปรึกษา เลยตั้งเจ้าอาวาสใหม่ ก็เป๋นเรื่องตี้เป๋นกรณีศึกษาเนาะ จะด้วยเหตุผลประก๋านใดเฮาก็บ่ฮู้ วันตี้ 27 เช่นเดียวกั๋น งานทำบุญสมโภชตราตั้งรองเจ้าคณะตำบลน้ำดิบ เจ้าอาวาสวัดดงนิมิตร ตำบลน้ำดิบ อำเภอป่าซาง จังหวัดลำพูน วันตี้ 29 ก็งานทำบุญครบรอบ งานสมโภชพระธาตุเจดีย์ เดือน 4 เป็ง 449 ปี๋ งานบำเพ็ญกุศลชาตกาล 112 ปี๋ หลวงปู่ท่านพระครูสันติญานุศาสน์ ครูบาอินทร์คำ อินทนันโท และก็งานทำบุญอายุวัฒนมงคล 74 ปี๋ 54 พรรษา หลวงพ่อท่านพระครูโกศลธรรมวิจัย เจ้าคณะอำเภอสันทราย เจ้าอาวาสวัดเข้าแต้นหลวง ตำบลสันทรายหลวง อำเภอสันทราย ปี้น้องสันทราย เข้าแต้นหลวงก็วันตี้ 29 นั้นก็ปะกั๋นตี้วัดเข้าแต้นเนาะ จะทำบุญ จะเป๋นเจ้าภาพ จะเป๋นมีถั่วดิน มีงา มีถั่วก็มาหากั๋นตี้หั้น ตี้วัดเข้าแต้นก็ได้เนาะ เวลา 9 โมง 8 โมงป๋าย อาตมาภาพก็คงเถิงตรงนั้นแล้วแหละ มีถั่ว มีงา มีบ่าถั่วดินเนาะ น้ำเผิ้ง น้ำอ้อยก็เอามาฮวมกั๋นนะ ปี้น้องสันทราย ถ้าฟังคลื่น 104 นี่อยู่นะ วันตี้ 29 เนาะ ไปปะกั๋นหั้น 29 เมื่อแลงนี่ก็จะกวนข้าวติ๊บ ต้องก๋านข้าวสารแถมสามถังนะ เดี๋ยวนี้ได้สามถังละ ต้องก๋านหกถังเนาะ ได้สามถังละ โยมมานพ โยมอันนบ โยมวันเพ็ญ จีรการ บ้านป่ามุ่นนี่ เปิ้นเป๋นเจ้าภาพข้าวสาร หนึ่งกระสอบสามถังเนาะ ยังแถมสามถังเนาะ คนผู้ใดใผผู้นึ่งมีกุศลเจตนา ใค่ร่วมทำบุญข้าวสารก็น้อมเอิญเจริญพรได้ ตี้เบอร์โทรศัพท์ 086 187 5325 086 187 5325 วันพูกเมื่อคืนนี้เฮาก็บ่ได้ปะกั๋น เพราะว่าจะปะกั๋นก็วันจันทร์เมื่อเจ๊าเนาะ อาตมาภาพจะได้ขอรายก๋าน ขอลารายก๋านไป 5 โมงเถิง 6 โมงก็บ่ได้จัด 6 โมงเถิง 7 โมงก็บ่ได้จัด เพราะว่าไปร่วมงาน ไปหื้อเปิ้นหันหน้าเนาะ อยู่ตำบลนั้น เอ๊ะ เฮาก็เป๋นคนตำบลเหมืองง่า บ้านเกิดเมืองนอน เปิ้นฮ้องว่า คิดสูงหื้อเถิงดวงดาว สองเท้าหื้อติดดิน บ่ลืมว่าบ้านเกิดเมืองนอนเนาะ มีก๋านมีงานก็เถิงกั๋น ตำบลเหมืองง่านี่มีประกอบไปด้วย วัดต้นผึ้ง วัดบ้านหลุก วัดป่าขาม วัดป่าไม้แดง วัดเหมืองง่า วัดศรีบุญยืน วัดศรีสองเมือง สันป่ายางหน่อม วังทองเนี่ย สำนักสงฆ์แถมเนี่ย สำนักวัดรัชมังคลารามนะ จ๋ำนวน 10 กว่าวัดนะ ตี้วัดตำบลเหมืองง่า อาตมาภาพก็เป๋นขะโยมก็ไปมาหาสู่ วัดบ้านหลุกนี่เป๋นวัดตี้เก่าแก่หลายร้อยกว่าปี๋ มีหอธรรมตี้สร้างด้วยไม้สัก มีหีบธรรม มีกัมภีร์ธรรมเยอะแยะมากมาย กุฏิโฮงหลวงไม้สักแต่ก่อนเนี่ย โอ้ย อุ่นหนาฝาคั่ง เปิ้นฮ้องว่าเป๋นตี้ระเม้าเอาใจ๋ โฮง เปิ้นฮ้องว่าหอธรรมโฮงหลวง เป๋นโฮงไม้เก่า หมู่อันเปิ้นขายพระบ้านเก่าเมืองเก่านี่ เขาหันแล้วน้ำลายไหลแหละ ไม้สักบ่าเก่าเนี่ย เลื่อมมาบๆ แหละ เปิ้นถูกั๋น เป๋นวัดเก่าวัดแก่ ตี้ครูบาอาจ๋ารย์รุ่นเก่าๆ เปิ้นสร้างกั๋นมา อาศัยน้ำพักน้ำแรงพระเณรเถรน้อย ปัจจุบันนี้เป๋นสำนักปฏิบัติธรรมของตำบลเหมืองง่า ตี้วัดบ้านหลุก ตำบลเหมืองง่า อำเภอเมืองละปูน อันนี้อาตมาภาพก็เกยเป๋นลูกศิษย์ลูกหา วัดนั้นเกยเป๋นอุปัชฌาย์สมัยเป๋นสามเณรนะ เพราะฉะนั้นบ้านเกิดเมืองนอนเฮาก็บ่ละ แม้มาอยู่อำเภอป่าซาง วันนี้ก็ไปร่วมงานบำเพ็ญกุศล อุทิศหาอาจ๋ารย์ใหญ่ อาจ๋ารย์ตี้เปิ้นเป๋นเจ้าของโรงเรียนอนุบาลแพรวพันธุ์ ละอ่อนมีเกือบ 300 เนาะ เปิ้นได้เถิงแก่กรรมไป ประชุมเพลิงหรือพระราชทานเพลิงศพเป๋นอาจ๋ารย์ใหญ่ เมื่อวันตี้ 12 ธันวาตี้วัดลัทธิวันเนาะ พระนอนขอนตาลนะ เปิ้นไปเผาตี้หั้น เป๋นอาจ๋ารย์ใหญ่เนาะ แล้วก็เปิ้นเอากระดูกกระด้าวมาลอยน้ำมาหยังไปทำบุญหาวันนี้ ก็ถวายปัจจัยกับวัดกับวา วัดจ๊างก๊ำ วัดเหมืองง่า วัดป่าไม้แดง วัดป่าไม้แดง วัดทาขุมเงิน ทาขุมเงินนี่เป๋นบ้านเกิดของอาจ๋ารย์ตี้เปิ้นเถิงแก่กรรมไป อันนี้ก็เป๋นส่วนนึ่ง ของเฮานี่ก็ได้ก้าน้ำก้าไฟ ก้ากิ๋นก้าตานหยังมาเนาะ เปิ้นถวายมาก็เอาไปจัดสรรปันส่วน ก้าไฟเดือนธันวานี่ก็ ธันวาพฤศจิกาเนาะ มันกาบเกี่ยวกั๋นเนาะ 3,700 บาทก็ชำระไปต๋ามนั้น อันนี้ถือว่าเดือนนึ่งก็ห้าหกปันเนาะ เถิงก้าไวไฟก้าหยังเหียก็ไปต๋ามนั้นนะญาติโยม ญาติโยมมากิ๋นมาตานกั๋นสองสามวันแล้ว ก้าไฟเดือนนี้ก็ยังแควนน้อย มีโยมฉัตรชัย โยมลั่นทมเนาะ ปุ้น เปิ้นมางานศพแม่เมียเปิ้นเนาะ ตี้บ้านพระบาทนี่ เปิ้นถวายก็จบกั๋นไป เป๋นจ๊ะเป๋นนะ เดือนธันวานี่มาแถมแล้วนะ เดือนพฤศจิกาเปิ้นก็เข้าไป เดือนธันวานี่ เดี๋ยววันตี้ 22 นี่มาแล้ว ใบบิลนี่นะ ประมาณนั้นนะ 3,000 3,000 ป๋ายนี่นะ อันนี้ก็ถือว่ามีโอกาส ก็ได้ก้าน้ำก้าไฟ ก้ากิ๋นก้าตาน วันตี้ 29 ธันวา ก็งานทำบุญตั้งธรรมมหา ตั้งธรรมพระเจ้าสิบจาติ เวลา 6 โมงเมื่อแลง ป้ออาจ๋ารย์ก็ได้ป้ออาจ๋ารย์หนานเจ็ดสี เปิ้นก็เผยมาทุกปี๋หลายๆ ปี๋ วันพูกนี้ก็จะเริ่มตั้งไม้ก๊ำจะต๋า 12 ซุ้มนะ มา 12 ซุ้มก็ชวดหนู ชะลูวัว ขานเสือ เถาะกระต่าย มะโรงงูใหญ่ มะเสงงูเล็ก มะเมียม้า มะแมแปะ วอกลิง ละกาไก่ จอหมา กูนหมู เนี่ย ก็ทำมาจะได้สืบจะต๋า ก็กั๋วกำสั่งเปิ้นหื้อยกเลิกก๋านจัดงาน พอดีถามตางจังหวัดเปิ้นว่าบ่เป๋นหยังแล เฮาก็จัดคุ้มครองมา เฮาก็บ่ได้มาจุมนุมกั๋นเป๋นแต๊เป๋นว่าเนาะ โควิดเปิ้นก็ซาเข้าไปแล้วนะ อันนี้เฮาก็ถือว่าได้ตั้งเต็นท์ ตั้งเก้าอี้ก็ประมาณเกือบพัน เหมือนพันเหมือนกั๋นนะ ประมาณพันตั๋วเนาะ เฮาบ่ฮู้ว่างานทำบุญโดยมากก็จะมากั๋น มาสืบจะต๋ากั๋น บางต้านก็จะมาฟังเตสน์ฟังธรรมเนี่ย วันตี้ 29 นี่มาค่ำยามแลงก็กวนข้าวติ๊บโตย พระเจ้าพระสงฆ์ก็เตสน์ธรรมไป สวด เปิ้นฮ้องว่าสวดกั๋นไปต๋ามลำดับ วันตี้ 30 เมื่อเจ๊าตี๋ 5 ก็เริ่มเตสนาธรรม ตี๋ 4 ก็จะเอารถไปฮับญาติโยมตี้บริเวณใก้ๆ ฮิมๆ กั๋นเนี่ย ในรัศมีบ่เกิน 20 กิโลเนาะ เอารถไปฮับ มีรถหลายคัน อย่างปี๋แล้วก็ต้องก๋านสี่ซา 50 คนก็มาฟังเตสน์ฟังธรรม ต๋ามธรรมเนียมกั๋น เฮามาเปื้อยังได้กิ๋นเมื่อดังสาบ เมื่อปากต้วงได้นะ เวลาเฮาไปไหน วันนี้ก็ได้ยินข่าวหลวงพ่อต้านพระครูศรัทธาพิมล อาพาธ โดยเกี่ยวกับลิ้นหัวใจ๋เนาะ ตะคืนนี้เกือบมรณภาพ หายใจ๋อ่อนลง อ่อนลง บ่มีแฮงหายใจ๋ก็หา ฮ้องหาลูกศิษย์ลูกหา เอามาส่งโฮงพยาบาล ขึ้นมาโฮงพยาบาลละปูน ส่งตั๋วมาเจียงใหม่ ตะคืนนี้ก็เกือบมรณะนะ เปิ้นว่านะ พอดีว่าวันนี้ก็ทีแรกว่าจะปิ๊กวัดละ อยู่ตึกศรีพัฒน์ชั้น 8 ปู้นน่ะ หื้อเยี่ยมเวลาเตี้ยงวันเถิงบ่ายโมง แล้วก็ทุ่มเถิง 2 ทุ่มเนาะ ทุ่มเถิง 2 ทุ่มแถม แล้วก็หื้ออยู่ห้องไอซียู เปิ้นใส่บอลลูนหัวใจ๋ อาก๋านหนักนักแกนะ หลวงพ่อเจ้าคณะอำเภอก็เข้าโรงซ่อมโรงพยาบาลเหมือนกั๋น อันนี้เป๋นโรคหัวใจ๋เต้นผิดปกตินะ เปิ้นก็เป๋นมาเมินละ เพราะฉะนั้น พยายามสุขภาพมันบูบ หลวงพ่อต้านพระครูวาทีวรเวชปู้น เมืองลี้ อันนั้นเมื่อปี๋แล้วเนาะ กราบพระอยู่แต๊ๆ กราบพระแล้วก็ไปเลยญาติโยม กราบพระแล้วก็ไปเลย เปิ้นฮ้องว่าวูบ แต่ว่ามันซื่อเนี่ย ศรัทธาในบ้านอาตมาภาพนี่ก็มีหลายคนนะ หน้ามืดว่าอั้น พอดีลูกเต้าเหล่าหลานประคองได้เอาส่งโฮงพยาบาลตันบ่ดาย เนี่ย มันมาง่ายๆ ญาติโยม หลายคนหลายท่านตากหงายไปเลยก็มี ครูบาอาจ๋ารย์บางต๋นบางรูป อย่างหลวงปู่ทองเขาเนี่ยนะ เปิ้นก็ไปง่ายๆ นะ มันว่า เปิ้นฮ้องว่าลิ้นหัวใจล้มเหลว หรือหัวใจล้มเหลวเนี่ย มันก็ไปง่ายๆ เพราะฉะนั้น หื้อกิ๋นยาหอม ยาดม ยาบำรุงหัวใจ๋ไว้ สม่ำเสมอ หยูกยาก็อย่าห่างมือ อย่าไก๋มือ พยายามประคับประคอง หายใจ๋ยาวๆ นะ หายใจ๋ลึกๆ นั่งสมาธิ เปิ้นว่าใผบริหารกล้ามเนื้อหัวใจ๋ได้ดีนะ ก็คือก๋านหายใจ๋เข้าลึกๆ สวดมนต์บ่อยๆ นี่นะ สวดมนต์เสียงดังๆ อย่างอาตมาภาพนำปาญาติโยม ปากั๋นสวดโยโกฮ้องนี่นะ ทุกวันนะ นะโมตัสสะภะคะวะโต นะโมตัสสะภะคะวะโตนะ โยโสภะคะวาเนี่ย สวดมนต์สามเตื้อ โยมปี้เจียงใหม่เปิ้นส่งเกี่ยวกับคาถาหลวงพ่อมหาจักรพรรดิเนาะ ก็สวดนะ เอาเข้ารายก๋านตวย ต๋อน 5 โมงเถิง 6 โมง 6 โมงเถิง 7 โมง เมื่อเจ๊าก็จะได้เอาแทรกเข้าไป ก็ฟังกั๋นไป ถ้าสวดส่วนตั๋ว 21 รอบก็มี ห้ารอบก็มี สวดอธิษฐานนะ นั่งสมาธิ ไปต๋ามตี้เฮาจะทำได้ ตังนี้ตังนั้นก็ถือว่าจะได้ทำไปต๋ามตี้เปิ้นมีเจตนามอบสิ่งอันเป๋นมงคลหื้อ ถือว่าทุกสิ่งทุกอย่าง ก็ปรากฏว่าวันเนี้ยเริ่มสวดตะคืน ตะคืนเป๋นวันพฤหัสเนาะ มันเป๋นวันศุกร์เนาะ เป๋นวันศุกร์ ก็ตั้งขันห้า โยงขันห้าเรียบร้อย โอ้ วันเนี้ยขันข้าวมาเป๋นซาวนะ วันนี้นะญาติโยม มันมาตังใดบ่ฮู้ คนนั้นก็จะมา ไอ้เฮาก็จะไปงานทำบุญตังนอกนะ จบรายก๋าน 7 โมง 50 เนาะ ออกรายก๋านไปปุ๊บ โอ้ นั่งสะหล่อนนะ คนบ่เกยมาก็มานะญาติโยม อันนี้มันเป๋น เปิ้นฮ้องว่าหยังก่อ มันเป๋นอัตลักษณ์ มันเป๋นภาพตี้ว่ามันมาเองนะ โอ้ พระเณรวันนี้นี่ยิ้มกะ อาหารก๋านกิ๋นเปอะเลอะแล้ววันนี้นะ เก็บไว้ไปวันพูกปู้นน่ะ บางคนก็เอาไข่มาปะ บางคนก็เอาป๋าทูมาเนาะ ตุ๊เจ้าเขาก็ยังแควนหน้อยช่วงนี้นะ ตังก๋างต้งก๋างนา บ่ว่าต๋ำน้ำพริกหยังก็ได้ตู้เอ๋ย วันพูกในเนาะ เฮาก็ทำไปต๋ามนั้น พอดีคือเขามาจ้วยเผี้ยวหั้นเผี้ยวนี่ ศาลาก็มาแป๋งป้ายวัดนะ ป้ายวัดก็ใผจะร่วมกิ๋นร่วมตานก็ได้ มูลค่า 70,000 กว่าบาท มันเป๋นงานฝีมือ ถ้าใผมาแถมกำนี่ก็จะหัน อาตมาภาพเอาสัตภัณฑ์เป๋นทรงป้ายวัด ก็เป๋นแกะดอกแกะดวง มันเป๋นงานปั้นเนาะ งานปูนปั้น เป๋นรูปจ๊าง ช้างค้ำเนี่ยสองตั๋ว แล้วก็มีรูปสัตภัณฑ์อยู่ตังหลัง เหมือนกับภูเขายุคันธร หน้าวัดแต่ก่อนตี้ต้านตังหลายมานี่มันก็มีต้นไม้หักหน้าอยู่หน้าวัด เดี๋ยวนี้ป่อยโล่งละ จะโล่งทะลุ หันตี้อันผามตองผามหยังเรียบร้อย เพราะว่าวันตี้ 1 เนี่ย รถจะมากั๋นนักกั๋นหลาย เฮาจะว่าบ่ได้ว่า เออ ถ้าจะบ่มาก็ไอ้นะ เฮาว่าบ่ได้ เสร็จได้มามันตึงมาสดๆ แหละ สีบ้านล้านนาต่างคนต่างมา คนนั้นก็มา ทุกปี๋อะญาติโยม ปี๋แล้วนี่ก็มา ส่วนมากก็จะมาสืบชะตา เฮาก็จัดเต็นท์จัดหยังมา ใจ๊เวลาประมาณ อยู่นี่ประมาณชั่วโมงเนาะ มาเถิงก็มาปังสกุลอะหยังต่ออะหยังเนี่ย เสร็จเรียบร้อยก็ไปสืบชะตา เข้าไปนั่งตี้ต่างๆ มาสืบชะตาก็ต๋ามเจตนา เฮาบ่ได้ว่า ตั้งผ้าป่าพันก๋องก๋องละเจตนา ต๋ามเจตนา มาเถิงก็มาลงจื้อ ลงจื้อก็ฮับปฏิทินน่ะ ฮับปฏิทินคนละนึ่งชุด ถ้าบ่ลงจื้อบ่ได้ ต้องลงจื้อลงหยังไว้ บ่ต้องลู่กั๋น คือครอบครัวละนึ่ง เอาสัจจะใส่กั๋นว่าครอบครัวมาลงจื้อปุ๊บก็ต้องได้ไปปั๊บนะ ได้ไปนึ่งชุด ต้องทำบุญด้วยนะ แจกซองหื้อทำบุญเลย แจกซองหื้อทำบุญ ไปทำบุญ อันจะทำบุญก็ขอหื้อทำ มีส่วนร่วมตวยกั๋น ช่วยกั๋นประคับประคองกั๋นไป สิ่งต่างๆ เหล่านี้เป๋นสิ่งตี้เฮาต้านตังหลายมาร่วมกั๋นเนาะ มาร่วมมาสร้างมาพัฒนา มาสร้างสิ่งตี้ดีตี้งาม หื้อเกิดกับวัดกับวา มีข่าวสารงานบุญอันใดก็แจ้งความประสงค์จ๋ำนงหมายได้ ค่ำคืนวันนี้ก็ถือว่าหื้อเฮาต้านตังหลายอยู่เย็นเป๋นสุข ในสิ่งอันพึงปรารถนา สุขด้วยก๋าย สุขด้วยวาจ๋า เปิ้นฮ้องว่าสุขเมื่อหลับเมื่อตื่น เมื่อยืน เมื่อเตียว เมื่อเกี้ยว เมื่อกิ๋นเนี่ย สิ่งต่างๆ เหล่านี้เป๋นนิมิตหมายตี้เฮาต้านตังหลายปรารถนา ทุกคนปรารถนาความสุขกายสบายใจ๋ บ่หื้อตุ๊กข์กายตุ๊กข์ใจ๋ ใผบ่ต้องก๋านความตุ๊กข์สักคนอะ ต้องก๋านความสุข สุขเมื่อหลับเมื่อตื่น เมื่อยืนเมื่อเตียว เมื่อเกี้ยวเมื่อกิ๋นนี่อะ เปิ้นตึงว่าเอาไว้ เฮาก็ค่อนไก๊เอามาอู้ เอามาสาธยาย สิ่งใดตี้มันเป๋นความสุข เฮาก็แบ่งปั๋น แบ่งปั๋นเฉลี่ยกั๋นซึ่งกั๋นและกั๋น จึงจะได้ทำหื้อเกิดความผาสุกร่มเย็น เป๋นคนมีน้ำใจ๋ซึ่งกั๋นและกั๋น น้ำธรรมกำสอนนี่ก็เหมือนกั๋น เป๋นส่วนนึ่งตี้จะหื้อกำลังใจ๋กับทุกคน แม้ต้านบางคนอาจจะมีความท้อแท้ มีความท้อถอย มีความบ่สมปรารถนาบางสิ่งบางประก๋าน ก็ต้องจำใจ๋เอาไว้ หื้อเป๋นนิมิตหมายอันดี เปิ้นฮ้องบอกว่า ก๋ายกับใจ๋อาศัยซึ่งกั๋นอยู่ เฮาต้องฮู้ว่ามันต่างกั๋นหนา สุขตุ๊กข์แต่ละอย่างต่างกั๋นนา เอามาป๋นกั๋นมันยุ่งใจ๋ ในบรรดาเรื่องสุขกับตุ๊กข์ เป๋นภาวะตี้ทุกคนต้องเปาะพานพบนั้น ความสุขเป๋นเรื่องตี้ทุกคนเรียกหา ต่างกั๋นแต่เพียงว่าบางคนต้องก๋านความสุขตางก๋าย แต่บางคนต้องก๋านความสุขตางใจ๋ ความสุขตางก๋ายเรียกว่าสุขนอก เพราะต้องอาศัยวัตถุปัจจัยภายนอก คอยบำรุงบำเรอ ตอบสนองความต้องก๋าน ความสุขก๋ายจึงเกิดขึ้นได้ ความสุขชนิดนี้หาตี้สิ้นสุดยุติลงได้ยาก ดุจมหาสมุทร บ่ฮู้จักอิ่ม ส่วนความสุขตางใจ๋เรียกว่าสุขใจ๋ เพราะเกิดในใจ๋ จะต้องอาศัยในตั๋ว อาศัยใจ๋เป๋นตั๋วก๋ำหนด ความสุขชนิดนี้บ่ต้องมีวัตถุปัจจัยภายนอกมากนัก ใจ๋ก็มีสุขได้ เพราะเป๋นความสุขตี้เกิดมาจากความปอใจ๋ ดังเรื่องหนูนาตั๋วนึ่ง ซึ่งปอใจ๋ในสภาพทุ่งท้องนา จึงบ่ปรารถนาจะใจ๊จีวิตอยู่ในบ้านตี้หรูหรา เป๋นตั๋วอย่าง มีเรื่องเล่าว่า มีหนูตั๋วนึ่งอาศัยอยู่ต๋ามทุ่งนาเป๋นเวลาเมิน อยู่มาวันนึ่งมีหนูบ้านมาพานพบเข้า หันสภาพจีวิตของหนูตี้อยู่ต๊องไฮ่ต๊องนา แร้นแค้นขัดสน จึงได้ปาหนูนาไปอยู่ตวยกั๋นในบ้านของท่านเศรษฐีหลังนึ่ง ซึ่งอุดมสมบูรณ์ด้วยเศษอาหารคาวหวาน แต่หนูนาก็อยู่ได้บ่เมิน จึงขออำลาหนูบ้านปิ๊กไปอยู่ต๋ามท้องทุ่งนาเหมือนเดิม ก่อนออกจากบ้านไปหนูนาได้ถามว่า สหาย ในบ้านมีอาหารก๋านกิ๋นอุดมสมบูรณ์ และท่านพักอยู่ในบ้านเฮือนตี้หรูหราใหญ่โต ทำไมท่านจึงอยากไปเผชิญชีวิตตี้ขัดสนในท้องทุ่งนาแถมเล่า หนูนาก็บอกความในใจ๋ว่า สหาย เจ้าหมู่เนาะ จริงอย่างตี้ท่านว่า ในบ้านเนี่ยมีทุกอย่าง แต่ในบ้านนี่ก็มีภัยรอบตั๋ว ต้องอยู่อย่างหลบๆ ซ่อนๆ หาความแน่นอนได้ยาก ชีวิตตี้นี่มีแต่ความสับสน ถูกคนต๋ามล่า กะเดี่ยวก็โดนขะต้ำ กะเดี่ยวก็โดนแข่ว กะเดี่ยวก็ยา กะเดี่ยวก็สิ่งนั้นสิ่งนี้ล่อแหลมสหายเหย บ่มีความสุขนะ สู้อยู่ท้องรุ่งท้องนาบ่ได้ แม้อาหารก๋านกิ๋นจะน้อย แต่มีความปลอดภัยสูงสหาย ความสบายใจ๋ก็มีนัก เฮาปอใจ๋กับความสุขแบบนั้นนะสหาย กำอู้ของหนูนาน่าจะมีส่วนเตือนจิตสะกิดใจ๋ได้พ่อง บางท่านตี้เกยบ่นว่าชีวิตนี่บ่มีความสุข ลองหันมาสร้างสุขตางใจ๋ตี้เรียกว่าสุขใน เกยเปลี่ยนนิสัยตี้ชอบเพ้อฝัน มักมาก อยากใหญ่เนาะ มาเป๋นคนตี้ฮู้จักปอโดยยินดีในตี้สิ่งตี้ต๋นได้ ปอใจ๋ในสิ่งตี้ต๋นมีดูพ่อง บางทีท่านอาจจะรักและปอใจ๋ในชีวิตของท่านมากขึ้นก็เป๋นได้ อันนี้เป๋นต้นญาติโยมนำมาเสนอหื้อญาติโยมได้ฟัง แถมเรื่องนึ่ง สมัยนึ่งพระพุทธเจ้าประทับเชตวันอารามของอนาถบิณฑิกะคฤหบดี ใก้กรุงสาวัตถี สมัยนั้นพระเจ้าปเสนทิโกศล เสด็จสู่จั๊นบนปราสาทอันประเสริฐ กับนางมัลลิกาเทวี พระองค์ตรัสถามพระนางมัลลิกาเทวีว่า ดูก่อนมัลลิกาเหย ใผๆ คนอื่นตี้เป๋นตี้ฮักยิ่งกว่าตนของเธอมีหรือไม่ พระนางมัลลิกากราบทูลพระเจ้าปเสนทิโกศลว่า ข้าแด่มหาราชผู้ยิ่งใหญ่ ใผๆ คนอื่นตี้เป๋นตี้ฮักยิ่งกว่าตนของหม่อมฉันบ่มี ก็ใผๆ คนอื่นตี้เป๋นตี้ฮักยิ่งกว่าตนของพระองค์เองมีหรือไม่ พระเจ้าปเสนทิโกศลตรัสตอบว่า ดูก่อนมัลลิกา ใผๆ คนอื่นตี้เป๋นตี้ฮักยิ่งกว่าของเฮาเองบ่มี ขณะนั้นพระเจ้าปเสนทิโกศลเสด็จลงจากปราสาทเข้าไปเฝ้าพระพุทธเจ้า ถวายบังคมตี้ประทับนั่งแล้ว ณ ตี้สมควรส่วนข้างนึ่ง ครั้นแล้วได้กราบทูลข้อโต้ตอบของพระองค์ ข้อโต้ตอบของพระองค์กับพระนางมัลลิกาเทวีหื้อทรงทราบ ลำดับนั้นพระพุทธเจ้าทรงทราบเนื้อความนั้นแล้ว จึงทรงเปล่งอุทานนี้ว่า เวลานั้นว่า คนตรวจดูด้วยจิตทั่วทุกทิศแล้วบ่พบใผ ซึ่งเป๋นตี้ฮักยิ่งกว่าตนเองในตี้ไหน ในตี้ไหนๆ ตนเองเป๋นตี้ฮักยิ่งของคนตังหลายอย่างนี้ ผู้ฮักตนจึงบ่ควรเบียดเบียนคนอื่น เป๋นต้น จึงนำมาเสนอหื้อญาติโยมสาธุชนได้ยินได้ฟังเป๋นนิทัศนะอุทาหรณ์ในค่ำคืนของวันนี้ ก่อนนำรายการจากท่านไป เน้นย้ำเรื่องศีลห้าแถมกำเน่อ เปิ้นบอกเอาไว้ว่า ก้อยฟังเต๊อะนา อาวอาปี้น้อง ในโขงเขตห้องล้านนารัฏฐา ถ้าขอฝูงญาติมิตร ตั้งจิตโสตา จักไขวาจาเป๋นเรื่องศีลห้า ปัญจสีลังนั่นละศีลห้า ต๋ามพระพุทธาบอกไว้ จักอ่านข่าวสารแต่งก๋านกลอนไก๊ บอกไว้เป๋นข้อเนินนาย ศีลข้อนึ่งไส้บอกไว้จะไขสัตว์ตั๋วใดๆ อย่าได้ไล่ฆ่า สัตว์บกสัตว์น้ำตกอยู่โลกหล้า อย่าได้เตะปาแตกม้าง ศีลข้อตี้สอง จะทองหวงห้าม คืออทินนาอย่าลัก แก้วแหวนเงินทองเข้าของสินทรัพย์ อย่าลักย่องยื้อเอาไป เจ้าของเปิ้นฮู้ จับต๋ามนิสัย จับต๋ามกฎหมาย ขังคอกเนินนายเสียใจ๋เมื่อหล้า ศีลข้อตี้สาม ถามลุงถามป้า จื้อว่ากาเมจ๋ำไว้ ห้ามบ่หื้อใผญิงจายต่างค้าย ลักลอบเล่นอันก๋ามา ผัวเปิ้นเมียเปิ้นมาหวั่นตัณหา คบจู๊ก๋ามาผิดธรรมพระเจ้า ศีลข้อสี่นั้นเปิ้นบอก จักบอกไขปั๋น มุสาวาตัง อย่าได้กล่าวต้าน อย่าจุล่ายใผญิงจายต่างบ้าน อย่าจ๋าลวงพรางอวดฮู้ จาดคนลวกย่อมดักคดคู้ บ่จ๋าฟู่อู้คุยโว ข้อห้านั้นหนาเปิ้นจ๋าไว้นัก ว่าอย่ากิ๋นเหล้าสุรา บ่ดีดื่มแล้ว บ่ดีดื่มล้ำน้ำปริศนา จื้อว่าสุราเมรัยเน่อเจ้า ค่ำคืนนี้รายก๋านเสียงธรรมนำสุขก็ดี รายก๋านเสียงธรรมก่อนหลับต๋าก็ดี มาเถิงช่วงสุดท้าย ก่อนนำรายก๋านจากท่านไป ก็ขออ้างอิงเอาคุณพระศรีรัตนตรัย เป๋นอดิศัยบุญญาเขต หื้อต้านตังหลายพบแต่เหตุความเจริญ ตั้งอกตั้งใจ๋อธิษฐานจิตก่อนจะหลับจะนอนว่า ก่อนหลับ ก่อน ข้าพเจ้าขอแผ่เมตตาไปโดยรอบ สุดขอบจักรวาล อนันตจักรวาล แปดทิศรอบตัวข้าพเจ้า เก้าทิศพระกวพรหม 10 ทิศโลกันตนรก ข้าพเจ้าขอตั้งจิตอธิษฐาน อุทิศส่วนบุญกุศลนี้แผ่ไปให้ไพศาล เถิงพ่อแม่และครูบาอาจารย์ ให้สุขสำราญตามฐานานุฐานะ เตี้ยงแต๊แด่เต๊อะ รัตนัตตยานุภาเวนะ รัตนัตตยเตจะสา พุทโธบังซ้าย ธัมโมบังขวา สังโฆบังกายา อะระหังบังเกสา อะระหังพุทโธ นะโมพุทธายะ ขอเจริญพร อนุโมทนา